చెప్తున్నారు వాళ్ళ దగ్గర ట్రాకింగ్ డ్రాగన్స్ ఉన్నాయి. నువ్వు మమ్మల్ని ఏమైనా చేస్తే హిక్కప్ వచ్చి నిన్ను. అతని వల్ల మీకు సమస్య ఉండదు, నన్ను నమ్మండి. అతను స్టార్ట్ ది వ్యాస్ట్ ఏకైక కుమారుడు. త్వరలో బర్క్ కి నాయకుడు కాబోతున్నాడు. మరో ముఖ్యమైన విషయం, అతని ప్రపంచంలోనే గొప్ప డ్రాగన్ మాస్టర్. ఏంటి డ్రాగన్ మాస్టరా? నేను మాత్రమే డ్రాగన్లను అదుపు చెయ్యగలను. అంతలేదు. ఎవరన్నారు? మర్యాదగా మా అందరినీ ఇక్కడి నుంచి పంపించి, లేదంటే అతను తన నైట్ ఫ్యూరీ మీద ఇక్కడికొచ్చి నీ చెక్క పొడవని ధ్వంసం చేసి నీళ్లలో ముంచేస్తాడు. ఆ తర్వాత చిన్నపిల్లలా ఏడుస్తాడు. నువ్వు చెప్పింది నిజమే.